สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ทางในทางช่องยูทูบ เห็นอยู่นี่ประวัติของ อ.ปอยเปตเด้อค่ะ ประวัติของ อ.ปอยเปต ลาวพัฒนาค่ะ มื้อนี้ลาวพัฒนาออกค่ะ คลิปนี้ก็เป็นของลาวพัฒนาเนาะค่ะ อ.ปอยเปต วันที่ 4 ที่ผ่านมาเนาะค่ะพี่น้อง ลาวพัฒนาออก 958 สามตัวบนค่ะ 29 ล่าง ของเพิ่นเข้าไป 5 อยู่ค่ะ วิ่งรูด อ.ปอยเปต จับคู่บ่เข้าเนาะค่ะ บ่มี คู่ไม่มาไม่เดิน อ.ปอยเปตเพิ่นบ่มีคู่ มีเด้อมื้อแลง อ.ปอยเปต จับคู่ข้ามโขงเด้อเจ้า สายวิ่งสายรูดค่ะ ของเพิ่นสองงวดก็ถือว่ายังเดินอยู่เนาะค่ะพี่น้อง เอฟซี อ.ปอยเปต ถือว่ายังเดินดีอยู่ค่ะ วิ่งรูดของเพิ่นยังเข้ามาอยู่เนาะ มีอยู่ค่ะ ไผจะต่อกับ อ.ปอยเปต เตรียมแคปหน้าจอค่ะ แคปหน้าจอไว้ลุ้นมื้อแลงเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ มีเข้ามีหลุดเนาะค่ะพี่น้อง มื้อใหม่แล้วค่ะ มื้อใหม่ มื้อนี้วันที่ 6 เป็นวันศุกร์ วันที่ 6 เป็นวันศุกร์ 2 ทุ่มครึ่ง ลาวพัฒนาออก มาวิ่งรูดกันกับ อ.ปอยเปตค่ะพี่น้อง เพิ่นให้มา 8 กับ 1 ค่ะ 8 กับ 1 สองตัวสี่หาง 386 818 16 ค่ะ สามตัว 368 861 วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ อ.ปอยเปต เด่นเท่ากันค่ะ สายวิ่งสายรูดของเพิ่นยังเดินดีอยู่ค่ะ พิจารณาเบิ่ง เน้นค่ะ 38 กับ 16 สามตัวเน้นสองหางค่ะ 368 861 ไผจะตามต่อนำ อ.ปอยเปตก็แคปหน้าจอค่ะ แคปหน้าจอแล้วต่อกัน 2 ทุ่มครึ่งมื้อแลงเนาะค่ะ แคปหน้าจอไว้ลุ้น กราบขอบบุญขอบคุณ อ.ปอยเปตหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาค่ะ กราบขอบพระคุณเป็นอย่างสูงค่ะ อ.ปอยเปต แคปหน้าจอแล้วไปต่อค่ะ เป็นของใคร แคปแล้วไปต่อเนาะค่ะ คลิปนี้จะมีสี่เซียนดังเด้อค่ะ สี่เซียนดัง จะมี อ.ปอยเปต ดาดาพารวย เลขลับวงใน ลับสายด่วนค่ะ สี่เซียน มีไผอยู่ในใจก็เตรียมเด้อค่ะพี่น้อง รับชมรับฟังแล้วก็ชอบของผู้ใดก็จัดของผู้นั้น อ่านชื่อไปสี่เซียน ชอบของผู้ใดก็ถ้าจับตามองแนวทางใหม่ของเพิ่นเนาะค่ะ แนวทางใหม่วันนี้วันที่ 6 เป็นวันศุกร์ ดาดาพารวยค่ะพี่น้อง ประวัติของดาดาพารวยคนสวยในช่อง วันที่ 4 ที่ผ่านมา ลาวพัฒนาออก 958 ค่ะ สามตัวบน 29 ล่าง ของดาดาพารวยเพิ่นเข้าไป 8 ตัวหนึ่งอยู่นะคะ วิ่งรูด สายวิ่งสายรูดว่าจังใด เอฟซี ถ้าไผได้ไผตามดาดาพารวยเนาะค่ะ ดีใจด้วยเนาะ ให้เบิ่งสองงวด งวดหนึ่งหลุดไป จับคู่ไม่เดินไม่มาสองงวดติดค่ะ ดาดาหลุดไปเนาะ หลุดแล้วหลุดเลยค่ะ ชัดเจนค่ะ เอฟซี บ่มีกักค่ะ ไม่มีกัก หลุดแล้วหลุดเลย เข้าก็คือเข้าเนาะ สองงวดติด ดาดาหลุดไป มาใหม่ไปต่อมื้อนี้ ดาดาคนสวยเพิ่นก็ฝากขอโทษขออภัยมาอยู่ค่ะ เพิ่นก็ว่าบอกให้แหน่เด้อเจ๊ตา ขออภัยเอฟซีที่เพิ่นเข้ามารับชมรับฟังที่แนวทางหลุดไปค่ะ ค่ะ ก็บ่เป็นหยังค่ะ มีเข้ามีหลุดเนาะ เป็นกำลังใจให้กันคือเก่าค่ะ เป็นกำลังใจให้กันและกันเหมือนเดิม ดาดาพารวยคนสวยในช่อง มาไปต่อมื้อแลงค่ะ 2 ทุ่มครึ่ง ลาวพัฒนาวิ่งรูดเพิ่นให้มาค่ะ 6 กับ 7 67 76 34 43 ค่ะ สองหางเหมือนเดิม ไปกลับให้มาเรียบร้อยเนาะค่ะ สามตัวสองหาง 367 4367 สี่ตัวหางเดียวค่ะ สี่ตัวก็มีหางเดียว สามตัวมีหางเดียวค่ะ เอาพิจารณาค่ะพี่น้อง แคปหน้าจอไว้ ไผจะไปต่อกับดาดาพารวยคนสวยในช่องมื้อแลงของเพิ่น ดาดาพารวย แคปหน้าจอไว้ค่ะ แคปหน้าจอไว้ลุ้นกันเนาะ ไว้ลุ้นกัน ไว้ลุ้นกันมื้อแลง วันศุกร์เด้อค่ะพี่น้อง จับตามองเลขเบิ้ล แคปหน้าจอแล้วก็ไปต่อเนาะค่ะ ไปต่อ เป็นของเลขลับวงในค่ะ เลขลับวงในค่ะพี่น้อง ลับวงใน ประวัติของเพิ่นที่ผ่านมาเนาะ วิ่งรูดเพิ่นเข้าไปตัวหนึ่งอยู่ค่ะ วันที่ 4 ลาวพัฒนาออก 958 ค่ะ 3 ตัวบน 29 ล่างค่ะ ของลับวงในเพิ่นเข้าไปอยู่ 8 ตัวหนึ่งเนาะค่ะ 8 หนึ่งตัว วิ่งรูด จับคู่บ่เข้าบ่มาเนาะ ขอโทษขออภัย FC แทนเพิ่นเนาะค่ะ วันที่ 2 เพิ่นเข้าไปอยู่ค่ะ 3 ตัวตด ลับวงในเนาะค่ะ วิ่งรูดก็เข้าไป พิจารณาเอาค่ะพี่น้อง สองงวดหลุดงวดหนึ่งเนาะ มาอยู่ค่ะ ก็ถือว่าเดินอยู่เนาะ 928 ลาวออก 289 นะพี่น้อง วันที่ 4 เพิ่นก็มาตัวหนึ่งอยู่ สองตัวมาหนึ่งตัวค่ะ ก็ถือว่าเดินอยู่ เลขลับวงในค่ะ FC ไผจะตามต่อกับเพิ่น กราบขอบบุญขอบคุณเลขลับวงในค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง เอาว่ามันเจ๊ตาลืมขอบคุณดาดาพาสวย เอ้ย พารวยบ่ คนสวยในช่อง กราบขอบบุญขอบคุณเด้อค่ะ เว้าไปเว้ามาเว้าเลขจบแล้วบ่ขอขอบคุณเพิ่นบ่ สำหรับแนวทางเนาะค่ะ ดาดาพารวยคนสวยในช่อง กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามาต่อไปกับเลขลับวงในค่ะ ลาวพัฒนาค่ะ วิ่งรูด เลขลับวงในเพิ่นให้มา วิ่งรูด 0 กับ 5 ค่ะ สองตัวสี่หาง 05 04 52 51 เบิ้ลค่ะ 00 55 สามตัวค่ะ 050 051 040 วิ่งรูดเด่นท่อกันเด้อค่ะ เพิ่นให้เทิง 5 เทิง 0 สองตัวเด่นเท่ากันเนาะค่ะ เพิ่นเน้นสองตัวสองหางค่ะ 05 กับ 51 สามตัวค่ะ เน้นหางเดียว 051 ค่ะ แคปหน้าจอ ไผจะไปต่อกับเลขลับวงในเนาะค่ะ ไปต่อกับแคปหน้าจอไปพิจารณา กราบขอบบุญขอบคุณเลขลับวงในหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง และขาดบ่ได้ก็คือ FC เนาะค่ะพี่น้อง FC ผู้มีน้ำใจเข้ามากดไลค์กดแชร์เนาะค่ะ เข้ามาคอมเมนต์ กราบขอบพระคุณเป็นอย่างสูงค่ะ ไปต่อค่ะ ไปต่อ แคปหน้าจอของลับวงในแล้วก็มาไปต่อกันเนาะค่ะ ไม่เป็นการเสียเวลาเนาะ สี่เซียนดังละค่ะคลิปนี้ สำหรับ FC ใหม่เนาะค่ะ เพิ่งผ่านเข้ามาเห็นเป็นครั้งแรกเนาะ อาจจะเป็นครั้งแรกยังบ่ทันกดติดตาม ถ้าชอบแนวทางเดียวกัน แนวทางของลาวพัฒนาค่ะ ช่องของเจ๊ตาพารวย ก็กดติดตามไว้ค่ะ กดติดตามไว้ ถ้าชอบเนาะ ไม่ชอบก็ผ่านไปเนาะค่ะ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนเด้อค่ะ คันกดติดตามแล้ว จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาพารวยเนาะค่ะ ลงปุ๊บจะได้เห็นปั๊บ FC ใหม่เนาะค่ะ รับสายด่วนค่ะ วันที่ 4 ที่ผ่านมาเห็นอยู่นี่ประวัติของเพิ่น วันที่ 4 ลาวพัฒนาออก 958 ค่ะ 3 ตัวบน 29 ล่างเนาะค่ะ รับสายด่วนหลุดไปเด้อค่ะ FC กราบขอโทษขออภัยแทนเพิ่นเนาะค่ะ วันที่ 2 เข้าไปแต่วิ่งรูด 9 ตัวหนึ่งอยู่ วิ่งรูดหลุดสองงวดค่ะ เจ๊ตาให้เบิ่งสองงวดติดเนาะ ให้ดูสองงวด เข้าคือเข้า หลุดคือหลุดค่ะ FC ผู้เพิ่นติดตามรับชมรับฟังเนาะค่ะ รับสายด่วนค่ะ ลาวพัฒนาวันที่ 6 เป็นมื้อนี้ค่ะพี่น้อง วิ่งรูดเพิ่นให้มา 1 กับ 4 สองตัวค่ะ สองตัว สองตัวสี่หาง 14 15 16 เอ้ย 46 47 เบิ้ลค่ะ 11 44 สามตัวสามหางค่ะ 146 147 151 วิ่งรูดเด่นท่อกันค่ะ วงกลมให้เทิง 1 เทิง 4 เนาะ ทั้งสองตัว สายวิ่งสายรูดจับตามอง รับสายด่วนเนาะค่ะ สองตัวเน้น 14 กับ 46 เน้นให้สองหางค่ะพี่น้อง วงกลมให้ สามตัวเน้นหางเดียวค่ะ 146 พิจารณากันค่ะ ไผจะตามต่อกะแคปหน้าจอเนาะค่ะ แคปไว้ลุ้นกันมื้อแลง 2 ทุ่มครึ่งเนาะค่ะ กับรับสายด่วน คลิปนี้ขอให้พี่น้องโชคดีค่ะ ให้โชคดีกันทุกคนกับลาวพัฒนามื้อแลง 2 ทุ่มครึ่ง มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ